హాయ్ అండి. రోజు డాటర్స్ డే స్పెషల్గా నేను విజయవాడలో ఉన్న జాగ్వి ట్రైన్ రెస్టారెంట్కి వెళ్ళాను. అయితే మా బుడ్డదాన్ని తీసుకొని వెళ్ళాను. అయితే ఇక్కడ యాంబియన్స్ అది కూడా చాలా నీట్గా ఉంది. మనకి మా బుడ్డదానికి కూడా ట్రైన్లు ఇవి చిన్న చిన్నవి టాయ్స్ అవి అంటే కూడా దానికి చాలా సరదా ఎక్కువ. చాలా కామ్గా కూర్చొని చూస్తూ ఉంది. ఎందుకంటే అల్లరి చేస్తే ఏమీ మనకి ఇవ్వరని చెప్పాను. దానివల్ల అది చాలా సైలెంట్గా కూర్చొని ఉంది. అయితే మనకి ఫుడ్ అది అంతా చిన్న చిన్న ట్రైన్స్లో అది సర్వ్ చేస్తారు. అయితే మేము కూర్చున్న స్టేషన్ స్విట్జర్లాండ్. అయితే ఫస్ట్గా మేము స్టార్టర్గా చికెన్ మెజెస్టిక్ని అయితే ఆర్డర్ చేసాము. చికెన్ మెజెస్టిక్ బాగుంది స్టార్టర్. ఇక్కడ ఫుడ్ కూడా చాలా బాగుంది. తర్వాత వెంటనే ఫ్రైడ్ పీస్ బిర్యానీ ఆర్డర్ చేసాము. బిర్యానీ కూడా అసలు టేస్ట్ అది చాలా బాగుంది. మీరు డాటర్స్ డే స్పెషల్కి ఏం చేశారో కామెంట్ చేసి చెప్పండి.